ކިރިޔާވެސް މި އިޤްތިޞާދީ ވިސްނުމެއް، ފައިސާގެ ވިސްނުމެއް ހުންނަ މީހަކަށް ވެއްޖެ އެނގޭނެ. ދިވެހިރާއްޖެ ކަހަލަ މި، އަނެއް، މި ވަށައިގެން ކަނޑު އޮންނަ ގައުމަކަށް އަދި އިރުން ހުޅަނގަށް ދަތުރުކުރާ ހުރިހާ ވިޔަފާރި މުދަލެއް، ހުޅަނގުން އިރަށް ދަތުރުކުރާ ހުރިހާ ވިޔަފާރި މުދަލެއް މިދަނީ ދިވެހިރާއްޖޭގެ ދެ ޗެނަލް މެދުވެރިކޮށް. އުތުރުގަ އިހަވަންދިއްޕޮޅު ޗެނަލް، ދެކުނުން އައްޑުއަތޮޅު މި ހިސާބުގަ މި އޮންނަ ޗެނަލް. އިނގޭތޯ؟ އެހެންމަ ދިވެހިރާއްޖެ ހުރަސްކޮށްފަ ނޫނިޔަކާއި މި ބޮޑެތި ބޯޓުތަކެއް ނުދާނެ. މި ދުނިޔޭގެ މި، އަނެއް، މި ކާގޯ ތުރޫޕުޓުގެ ގާތްގަނޑަކަށް 60% ނޫނީ 50، 60% މިދަނީ ދިވެހިރާއްޖެ ހުރަސްކޮށްފަ. އެހާ ބޮޑު އިޤްތިޞާދީ ފައިދާ ނަގަން އޮތްކަމެއް މީ. އިނގޭތޯ؟ ދެން ޑުބާއީ ވޯލްޑުން ރަސްމީ ދަތުރު އަޅުގަނޑު އެމިރޭޓްސްއަށް ކުރި ދެފަހަރު އެބޭފުޅުންގެ ރަސްމީ ބޭފުޅުން އަޅުގަނޑާ ވާހަކަ ދެއްކެވި ޑުބާއީ ޕޯޓް، މި ޑުބާއީ ވޯލްޑަށް އަޅުގަނޑުމެންގެ ތިލަފުށި ޕޯޓު ދޭން. މާލޭ ޕޯޓު ދޭން. ދެފަހަރު މަތިން ވާހަކަ ދެއްކި ޑުބާއީ ޕޯޓު މި އެންމެ އިސްކޮށް އުޅުނު މީހާ މާލެއަށް ދެފަހަރު ވަޑައިގެންނެވި. އިނގޭތޯ؟ އެ ޕޯޓު އޮތީ ނުދީފަ. އިނގޭތޯ؟ ސަބަބަކަށް ވަނީ އޭރު އަޅުގަނޑުމެން ހިސާބަށް ހެދިއިރު، މާލޭގަ ކޮންޓެއިނަރ ޓާމިނަލެއް ހެދުމަށްޓަކާ އޭރު ބޭނުންވާ ވަސީލަތުން ގާތްގަނޑަކަށް 80 ވަރަކަށް މިލިއަން ޑޮލަރުން އެކަން ކުރެވޭ. އެއީ ފަށާގަތުން. އިނގޭތޯ؟ ދެން ހިސާބު ހެދިއިރު އަދުރޭ ބޭނުން ކުރިންތޯ؟ ނޫން، ނޫން. އަދުރޭއަކާ މިކަހަލަ އެއްވެސް ވާހަކައެއް މަޝްވަރާއެއް ނުކުރަމޭ. އިނގޭތޯ؟ މި އޭރު އެއީ ކޮންޓެއިނަރ ޓާމިނަލް ހެދުމުގެ ފެސިލިޓީ ފެށުން. އިނގޭތޯ؟ ދެން ޑުބާއީ ވޯލްޑަށް މިކަމުގަ އޮތީ ނޫނީ އަޅުގަނޑުމެން އަތުގަ މިކަން އޮންނަން ޖެހޭ ދެ ސަބަބެއް އޮތީ. އެހެންވެ މިހާރު ދަންނަވާ މިއުޅެނީ މި އިޤްތިޞާދީ ގޮތުން ހަދާ ބޮޑު ޖަރީމާއެކޭ، ހިންގާ ބޮޑު ޖަރީމާއެކޭ މީ. އިނގޭތޯ؟ އެއީ އެމީހުންނަށް ކުއްޔަކަށް ދޭނީ 50 އަހަރަށް 100 އަހަރަށް ދޭނީ. އެކުން މާބޮޑު އެއްޗެއް އަޅުގަނޑުމެންނަކަށް ނުލިބޭނެ. އެކަމް މިދެންނެވި ހުރިހާ ބޯޓު ފަހަރުތަކެއް މި ކާގޯ ތުރޫޕުޓް މި ދިވެހިރާއްޖޭން ދާކަމަށް ވަންޏާ މީ ގޯލްޑް މައިނެއް. ރަންވަޅެއް މީ. އިނގޭތޯ؟ އެހެންވީމަ އޭރު މި 2013 އިން 2018 ހިނގި ސަރުކާރަށް މި ރިކުއެސްޓް އައިސް އައިސް ވެސް އަޅުގަނޑުމެންނާ މި އިމާރާތާ ވަރަށް ގާތް. އެހެން ނަމަވެސް އަޅުގަނޑު އެކަން ނުކުރީ މި ދެންނެވި ގޮތަށް އެއީ ދިވެހިންނަށް ކުރެވޭވަރު ކަމަކަށް ވާތީ. އިނގޭތޯ؟ ދިވެހިންނަށް ކުރެވޭވަރު ކަމަކަށް ވާތީ އެކަން އަޅުގަނޑުމެން ނުކޮށް ދޫކޮށްލީ. އިނގޭތޯ؟ މި އެކަން ކޮށްފި ކަމަށް ވަންޏާ ހަމަ ދިވެހިރާއްޖެއަށް އަންނަ މުދަލުގެ އަގުވެސް ބޮޑުވި، ދިވެހިރާއްޖޭގެ މި އެއްވެސް ކޮންޓްރޯލެއް ދިވެހިރާއްޖޭގެ ޕޯޓަކަށް ނޯންނާނެ. ޒަމާންތަކެއް ވަންދެން. ޖީއެމްއާރަށް އެއާޕޯޓް ވިއްކާލުން ކަހަލަ ކަމެއް މީ. އިނގޭތޯ؟ ދެން އަނެއްކާވެސް ބަޔަކު މި ހަމެއް ދޫކޮށްލައިގެން މި ހަމެއް ގޮސްގެން މިކަން ކުރަން އުޅޭއިރު، އަޅުމެންނަށް އެންމެ ގާތް އެކުވެރި އަރަބި ގައުމުތަކު ތެރޭ ހިމެނޭ ބައެއް މި އެމިރޭޓް. އިނގޭތޯ؟ އެމީހުންނާއެކީ މިކަހަލަ ހަނގުރާމައެއް ފެށުމަކީ ފަސޭހަ ކަމެއް ނޫން، ކުރަން ވާވަރު ކަމެއް ވެސް ނޫން. އިނގޭތޯ؟ އެމަ ދިވެހިންނަށް މީ ވަރަށް ބޮޑު ގެއްލުން ލިބޭ ކަމެއް. 80 ވަރަކަށް މިލިއަން ޑޮލަރު ނޫނީ މިހާރު ވެއްޖެ ގާތްގަނޑަކަށް 200 ވަރަކަށް މިލިއަން ޑޮލަރު އަޅުގަނޑުމެންނަށް ނުކުރެވޭވަރު ކަމެއް ނޫން މީ. މީ އަޅުގަނޑުމެން ކޮށްގެން އަޅުގަނޑުމެން މިތަނުގަ ހަމަ މި ލާރި މިންޓް ކުރަން އޮތް ކަމެއް. އިނގޭތޯ؟ އެމަ ސަރުކާރަށް މި އިޤްތިޞާދީ ޚިޔާލު މިތަން އަންނައިރު މިކަހަލަ ކަންތަކާ ދޭތެރޭގަ ވިސްނަންވާނެ. ދެވަނަ މައި ސަބަބަކީ، ދުވަހަކުވެސް ދިވެހިރާއްޖޭގަ ހަދާ ޕޯޓު ނުވާނެ، ދިވެހިރާއްޖޭގަ އޮންނަ އިންޓަރނޭޝަނަލް ޕޯޓަކަށް. ކޮޗިންގަ އެބަ މިއަށްވުރެން ބޮޑު ޕޯޓެއް ޑުބާއީ ވޯލްޑުން ހަދާފަ. އެއީ ދެވަނަ ސަބަބު އަޅުގަނޑު ނުދިން. މިތަން ވާނީ އެތަނުގެ ސެޓެލައިޓަކަށް. އެތަނުގެ ކުޑަ ޕޯޓަކަށް މިތަން ވާނީ. އެހެންވީމަ ދުވަހަކުވެސް ޑުބާއީގަ އޮތް ގޮތަކަށް، ޑުބާއީގަ ހަދާފަ އޮތް ގޮތަކަށް މި އަނެއް ފްރީ ޒޯނެއް ހަދާ މިކަހަލަ އެއްވެސް ކަމެއް ނުކުރާނެ. ކޮޗިންގަ އޮތީ ފްރީ ޕޯޓް. ކޮޗިންގަ އޮތީ ފްރީ ޒޯން. އެހެންވީމަ މި ސަރަހައްދުގެ ހުރިހާ ކަމެއް ހިނގާނީ ކޮޗިނުން. ދިވެހިރާއްޖެ ވާނެ ހަމަ އެމީހުންގެ ސެޓެލައިޓަކަށް. ދިވެހިރާއްޖެ ނަގަން ބޭނުންވާ ސަބަބަކީ އެއީ ދިވެހިން އަމިއްލައަށް މިކަން ކޮށްފި ކަމަށް ވަންޏާ ކޮޗިން ވާނީ މިއާ ވާދަކުރާ ތަނަކަށް. އިނގޭތޯ؟ އެހެންވީމަ މިވަރުގެ ދިރާސާއެއް ނުކޮށް މިކަހަލަ ކަންތައް ކުރާކަމަށް ވަންޏާ މީ ހަމަ ހެދޭ ބޮޑު ގޯހެއް މީ. އިނގޭތޯ؟ ދެން އެއީ ދެން އަޅުގަނޑު ހިތަށް އެރީ ހަމަ މި އަނެއް މިކަމުގެ ޝައުގުވެރިކަން ހުރި ހުރިހާ ފަރާތްތަކަށް އެއްވެސް ރައީސަކަށް ވެރިކަން ލިބުނަސް މިކަހަލަ ކަންތައްތައް ކުރާއިރު މިއަށްވުރެން ފުޅާ ދާއިރާގަ މަޝްވަރާ ކޮށްފަ، ރައްޔިތުންނަށް ފެންނަ ގޮތަކަށް މިކަން މި ހާމަވާ ގޮތަކަށް މިކަން ކޮށްފަ ނޫނީ މި އަނެއް މިކަހަލަ ބޮޑު ކަމެއް ނިންމައިގެން ނުވާނެ. އިނގޭތޯ؟